에코맥스 디봇 T30S 프로 로봇 청소기를 소개해드릴게요. 요즘 로봇 청소기 정말 핫하죠. 이 제품은 가격 대비 성능이 뛰어난 가성비 아이템이에요. 원격 제어 가능하고 자동 충전 기능까지 있어 편리함이 극대화되었답니다. 특히 LDS 센서 덕분에 집안 구조를 똑똑하게 인식해서 청소해주고 먼지통도 쉽게 분리할 수 있어요. 청소 후에 먼지통을 비우는 것도 너무 간편하죠. 소음이 생각보다 조용해서 TV 볼 때 방해되지 않아요. 제가 사용해본 결과 세척 기능도 기대 이상이에요. 물걸레로 청소 후 반질반질한 바닥을 보니까 정말 시원하더라고요. 이런 가성비의 로봇 청소기 찾고 계신다면 디봇 T30S 프로 강력 추천합니다. 이러니까 왜 난리 났는지 알겠죠?